భాగవతం క్లాస్కి అందరికీ స్వాగతం, ప్రణామాలు. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణ నమస్కృత్య ఓం నమో భగవతే వాసుదేవాయ. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్ఠికీ. హరే కృష్ణ. సో 1వ స్కందంలో 6వ అధ్యాయం 26వ శ్లోకం ఈరోజు మనం చూడబోతున్నాం. సో నిన్న 25th శ్లోకాలు ఏం చూసాము? శబ్ద రూపంలో భగవంతుడి ముందు స్వయంగా దర్శనమిచ్చి ఆ తరువాత అంతర్ధానమై ఆ తరువాత శబ్ద రూపంలో ఏ రకంగా మరి ఈ నారదులకు చెప్పవలసిన విషయాలు చెప్పి 4 శ్లోకాలు చూసాం మనం. అవి భగవంతుడి వాక్యాలు. ఆ తరువాత ఆయన కన్నులకు కూడా అగోచరుడయ్యారు అని చెప్పి కృతజ్ఞతా భావంతో ఆ భగవంతుడికి వందనాలు అర్పించాను అని చెప్పి లాస్ట్ శ్లోకంలో మనం చూసాము. సో 26th శ్లోక ఈరోజు, ఆ తర్వాత 26వ శ్లోకం ఈరోజు చూద్దాము. నామాన్యనంతస్య హతత్ర పప్పఠన్ గుహ్యాని భద్రాణి కృతాని చ స్మరన్ గాం పర్యటం స్తుష్టుమనాగత స్పృహః కాలం ప్రతీక్షన్ విమదో విమత్సరః. సో ఆ రకంగా నేను భగవంతుడి యొక్క ఈ పవిత్ర నామాన్ని, యశస్సుని, భౌతిక జగత్తు యొక్క మర్యాదలను కూడా మర్యాదలు మరిచి పదే పదే కీర్తించడం ప్రారంభించాను. అంటే భౌతిక జగత్తు యొక్క మర్యాదలను మరచి అంటే భౌతిక జగత్తులో నుండి ఆయన, అంటే భౌతిక జగత్తులో జరిగే విషయాల పట్ల శ్రద్ధ కాకుండా ఈ భగవన్నామం పట్లే శ్రద్ధతో నేను పదే పదే కీర్తించడం ప్రారంభించాను. ఈ భగవంతుడి లీలలు, దివ్యలీలల అట్టి స్మరణ కీర్తనలు రెండు కూడా, ఆయన లీలల్ని స్మరించడం కానీ కీర్తించడం కానీ రెండు కూడా చాలా శ్రేయోదాయకమైన విషయాలు అని చెప్తున్నారు. సో భగవంతుడి యొక్క దివ్యలీలలను శ్రవణం చేసిన, మనం స్మరించుకున్నా కూడా అవి చాలా శ్రేయోదాయకాలు. ఆ విధంగా చేస్తూ నేను తృప్తి చెందుతూ ఎంతో వినయంతో అసూయ లేకుండా మరి శుద్ధమైన మనస్సుతో ఈ భూమండలం అంతా కూడా పర్యటించాను. సో ఆయన యొక్క పర్యటనలో క్రమేణా మరి ఏం జరుగుతుంది చెప్పుకుంటూ వచ్చారనమాట. ఆ పర్యటనలో ఎన్నో ప్రాంతాలు దాటిన తర్వాత భగవంతుని స్వయంగా హృదయంలో దర్శించిన తర్వాత ఆయన అంతర్ధానం అయ్యేసరికి మరి ఆయనకి కలిగినటువంటి దుఃఖం, ఆ దుఃఖంలో ఉండగా భగవంతుడు యొక్క వాక్కులు వినిపించడం, ఆయన గొంతు వినిపించడం, ఆయన చెప్పే విషయాలు విని ఆ తర్వాత భగవంతుడి స్వరం కూడా పలకడం ఆగిపోయింది. అప్పుడు ఇక భగవంతుడి యొక్క ఆయనకు కృతజ్ఞతలు అర్పించడం, ఆ తరువాత ఇక ఆయన నామాన్ని ఇక ఈ భౌతికత్వంతో ఎటువంటి సంబంధము కూడా లేకుండా తన ధోరణిలో తను భగవన్నామాన్ని, ఆయన కీర్తిని, యశస్సుని గురించి పదే పదే కీర్తించుకోవడం ప్రారంభించారు. ఎందుకు? ఆయన ఏం చెప్తున్నారు? భగవంతుడి దివ్యలీలల్ని స్మరించినా సరే
మరి కీర్తించినా సరే రెండు కూడా చాలా శ్రేయస్కరం. అందుకని నేను ఆ రెండు చేస్తూ ఆ విధంగా తృప్తి చెందుతూ నేను ఆయన్ని కీర్తిస్తూ, శ్రవణం కూడా కాదు, ఆయన ఒక్కరే ఉన్నారు, అలా భగవంతుడి లీలల్ని కీర్తించుకుంటూ కీర్తనల రూపంలో ఆయన నామాన్ని స్మరించుకుంటూ ఈ విధంగా తృప్తిని చెంది నమ్రుడు అంటే వినమ్రత అంటే వినయంతోనూ అసూయ లేకుండాను ఈ భూమండలం అంతా కూడా ఆ రకంగా పర్యటించడం చేశాను. ఈ భగవద్ దర్శనం అయిన తర్వాత ఆయన నుండి ఈ బోధను గ్రహించిన తర్వాత నారదులు ఏం చేశారు అంటే ఇలా నా భగవంతుడి నామాన్ని గానం చేస్తూ ఆయన మరి ఇక భౌతికత్వంతో ఎటువంటి నిమిత్తము లేకుండా ఆయన అసూయ లేకుండా శుద్ధమైన మనస్తత్వంతో ఇలా ఈ భగవన్నామంలోనే తృప్తిని పొందుతూ భూమండలం అంతా కూడా పర్యటన గావించారు అన్నది ఆయనే స్వయంగా ఇక్కడ చెప్తున్నారు. సో నామాన్యనంతస్య, సో నామం ఆ భగవంతుడి యొక్క నామం కానీ ఈ కీర్తి కానీ అనంతస్య అంటే ఈ అనంతుడు భగవంతుడి యొక్క హతత్రప పఠన్. సో ఈ భౌతిక జగత్తు హతత్రప అంటే ఈ తాపత్రయాలు ఈ భౌతికత్వంలో ఉన్నటువంటి ఈ భావాలన్నిటి నుండి విడువడి పఠన్ ఆయన కీర్తన మరియు పఠనం అంటే భగవంతుడి యొక్క నామాన్ని ఈ రకంగా కీర్తించడం ద్వారా గుహ్యాని భద్రాని ఎంతో రహస్యమైన శ్రేయోదాయకమైన కర్మలు కృతాన్ని చ స్మరణ్, ఆయన యొక్క కర్మలు దివ్యమైనటువంటి ఆ కర్మలన్నిటినీ కూడా స్మరించుకుంటూ మరి గాం పర్యటం తుష్టమన, సో గాం అంటే భూమి పైన పర్యటిస్తూ ఉన్నాను, తుష్టమన అంటే తృప్తి చెందిన మనస్సుతో, గత స్పృహ అంటే ఇక వాంఛ ఈ స్పృహ అంటే ఏమిటి అంటే ఈ భౌతికత్వంలో నిమగ్నం అవడం, ఆ భౌతిక వాంఛరహితుడుగా ఈ గత స్పృహ గత అంటే ఈ భౌతిక తత్వం అంతా గతించిపోయింది అంటే ఆయనకి భౌతిక తత్వం నుంచి విడిపడడం జరిగిందన్నమాట. అంటే ఈ భౌతిక వాంఛలన్నిటి నుండి బయటపడ్డారు. అలా కాలం ప్రతీక్షన్, సో కాలం ఆ రకంగా మరి ఆయన విమద అంటే ఈ అహంకారం లేకుండా, విమత్సర మత్సరం లేకుండా అంటే అసూయ లేకుండా ఈ రకంగా ఆయన కాలాన్ని గడపడం చేశారు అని చెప్తున్నారు. సో భగవంతుడి నామాన్ని, యశస్సుని, భౌతిక మర్యాదలు కూడా భౌతిక విషయాలను పట్టించుకోకుండా ఆయన భగవన్ నామంలోనే లీనమై పదే పదే ఆ నామాన్ని కీర్తించడం. ఎందుకు అంటే కారణం కూడా చెప్తున్నారు. భగవంతుడి దివ్యలీలల్ని కీర్తన ద్వారా కానీ స్మరణ ద్వారా కానీ మనం తలుచుకున్నప్పుడు అవి చాలా శ్రేయోదాయకమైనటువంటి మార్గాలు. ఆ విధంగా మరి నేను తుష్టమన సంతృప్తి చెందిన మనస్సుతో మరి వినమ్రతతో మత్సరం విమదో అంటే అహంకారం లేకుండా, మాత్సర్యం లేకుండా అంటే అసూయ లేకుండా నేను కాలాన్ని భూమండలం అంతా కూడా ఈ రకంగా పర్యటన సలిపాను అని చెప్తాను. గాం పర్యటం భూమిని పర్యటించాను తుష్ట మనస్సుతో, తృప్తి చెందిన మనస్సుతో. సో శ్రద్ధ ఇది శ్లోకానికి అర్థం. భాష్యంలో ఏం చెప్తున్నారంటే శ్రద్ధావంతుడైన భక్తుడు మరి అతని జీవితం ఎలా ఉంటుందనేది నారదముని ఈ రకంగా తన స్వంత జీవితాన్నే ఒక ఉదాహరణగా చెప్పారు. సో నిజంగా శ్రద్ధ ఉన్న భక్తుడి లైఫ్ ఎలా ఉంటుంది అంటే ఈ రకంగా భగవంతుడి యొక్క దివ్యలీలలను శ్రవణ కీర్తనలు చేస్తూ గడపడం. కాబట్టి అటువంటి భక్తుడు నారదులు చెప్పారు అంటే ఆయన ఎవరినూ చూసి చెప్పక్కర్లేదు, ఆయన స్వయంగా ఆచరించిన పని కాబట్టి ఆయన అంత గట్టిగా చెప్పగలిగారు విశ్వాసంతో. అలా భక్తుడు భగవంతుడి ద్వారా కానీ లేదా అతని ప్రతినిధి అయిన గురువు ద్వారా కానీ మంత్రదీక్షను స్వీకరించిన తర్వాత భగవత్ మహిమలను ఇతరులందరూ కూడా ఆకర్షించగలిగిన రీతిలో ఈ మహిమల్ని కీర్తన చేయడం, ప్రపంచ పర్యటన ఇటువంటివి కూడా శ్రద్ధతో స్వీకరిస్తారు అని చెప్తున్నారు. ఎప్పుడైతే వాళ్ళు గురువు దగ్గర నుండి
ఈ పద్ధతిని నేర్చుకుని భక్తి భావాన్ని పెంపొందించుకున్న తరువాత వాళ్ళు ఇలా దీక్ష తీసుకుని భగవత్ మహిమల్ని అందరూ ఆకర్షించే విధంగా, అందరికీ ఆకర్షవంతంగా ఉండే విధంగా వాళ్ళు భగవంతుని యొక్క మహిమలను కీర్తించగలరు. కాబట్టి ఇది ఇతరులు కూడా ఆకర్షించగల రీతిలో భగవన్ మహిమ కీర్తనని, ప్రపంచ పర్యటనను వాళ్ళు అంటే ఇక వాళ్ళు ఒక్కొక్క ఊరు కూడా సంచరిస్తూ భగవన్ మహిమలను ఈ రకంగా వాళ్ళు కీర్తన చేస్తూ సంచరిస్తూ ఉంటారు. అటువంటి భక్తులకు మరి ఇక భౌతిక లాభాపేక్ష ఏమీ లేదు. పాపం వాళ్ళు ఏదో వాళ్ళకి దొరికిందేదో ఆ రోజు తినడం, ఇంకా ఆ తర్వాత వాళ్ళు ఏదో తినాలనే పెద్ద కోరిక కూడా వాళ్ళకి లేకపోవడం. సో ఈ భక్తులకి భౌతిక లాభాపేక్ష లేదు. కృష్ణధామాన్ని చేరాలనే ఏకైక అభిలాష తప్ప వాళ్ళు ఇంకా వేరే కోరిక వాళ్ళకి లేదు. అది కూడా సో అలా కాలక్రమేణా వాళ్ళు భౌతిక దేహాన్ని త్యజించినంతనే వాళ్ళకి అది సిద్ధిస్తుంది. ఏది భగవద్ధామం కూడా సిద్ధిస్తుంది. ఈ విధంగా భగవద్ధామానికి చేరాలని చెప్పేసి ఇట్లా అత్యున్నత జీవిత లక్ష్యం ఉన్నది కాబట్టి వాళ్ళకి మరి జీవితంలో మనకి మానవ జన్మ వచ్చినప్పుడు మన ప్రప్రథమ లక్ష్యం మళ్ళీ మనం అక్కడికి చేరుకోవడానికి, మళ్ళీ ఈ జనన మరణ చక్రంలో ఈ బంధంలో చిక్కుకోకుండా ఉండడం. కాబట్టి అది ప్రథమ బాధ్యత మనకి మానవ జన్మ వచ్చినప్పుడు. సో ఇలాంటి అత్యున్నత జీవిత లక్ష్యం మనకు ఉంది కాబట్టి వాళ్ళు భగవంతుని చేరుకోవాలనేటటువంటి ఒక లక్ష్యం. వాళ్ళు ఎవరి పట్ల అసూయపరులు కాకుండా ఉంటారు. అంతేకాకుండా భగవద్ధామాన్ని చేరడానికి యోగ్యులం మేము అనే భావనతో గర్వం కూడా వాళ్ళల్లో ఉండదు. సో వాళ్ళకి గర్వము లేదు, ఈర్ష్య లేదు. భగవంతుడి పవిత్రమైన నామము, ఆయన యశస్సు అంటే ఆయన కీర్తి, అవి ఆయన లీలలు, వీటిని స్మరించుకోవడం, కీర్తన ద్వారా అందరికీ చాటి చెప్పడం చేస్తూ ఉంటారు. భౌతిక లాభాపేక్ష లేకుండా కేవలం ఇతరుల శ్రేయస్సు కోసం వాళ్ళ శక్త్యానుసారం ఈ భగవత్ సందేశాన్ని ప్రచారం చేయడం వాళ్ళ ఏకైక లక్ష్యం. వాళ్ళు ఏ ధనం కోసం ఇది చేయడం లేదు. అది నేను భౌతిక తత్వానికి అతీతంగా నారదులు చెప్పినది. మరి ఈ భౌతిక జగత్తు పట్ల కోరిక లేదు, అదేదో చేసి ఆయన ఏదో లాభం పొందాలి, భౌతిక లాభం అనే కోరిక కూడా లేదు అని కూడా అక్కడ అర్థం అన్నమాట. సో వాళ్ళకి ఏ భౌతిక అపేక్ష లేకుండా కేవలం ఇతరులు ఈ స్మరణ కీర్తనల వల్ల ఇతరులకు కూడా అది ఉపయోగపడాలి అనే ఉద్దేశంతో తప్ప వేరే ఉద్దేశం లేదు. ఇతరుల శ్రేయస్సు కోసం వాళ్ళు తమ శక్తి అనుసారం ఈ భగవత్ సందేశాన్ని ప్రచారం చేయించడం వాళ్ళ ఏకైక లక్ష్యము. సో అందరికీ శ్రేయస్సు కలిగించే విధంగా ఈ సందేశాన్ని, భగవంతుడి సందేశాన్ని ప్రచారం చేయడమే వాళ్ళ లక్ష్యం అని చెప్పి ఇక్కడ భాష్యంలో వివరిస్తున్నారు. కానీ అంటే నారదుడు ఏ రకంగా ఆయన మరి అప్పటి నుండి తన జీవితాన్ని ఆయన యొక్క స్మరణ కీర్తనలలో నిమగ్నం చేసి మరి ఎన్నో ప్రాంతాలు పర్యటిస్తూ వెళ్ళడం జరిగింది కాబట్టి ఆ విషయాన్ని గురించి చెప్తూ మరి భౌతికత్వానికి అతీతంగా నేను ఆయన నామాన్ని, యశస్సుని కీర్తించడం చేశాను. ఎందుకంటే మనకి శ్రేయస్కరం ఏది అంటే భగవంతుడి లీలల్ని కీర్తించడం, స్మరించడం. కాబట్టి నేను అవే చేస్తూ దాంట్లోనే తృప్తిని పొంది ఆ వినమ్రతతో, అహంకారం లేకుండా, అసూయ లేకుండా నేను ఈ భూమంతా కూడా పర్యటించాను ఈ రకంగా భగవన్నామాన్ని కీర్తిస్తూ. అందుకని ఇక్కడ చివరిలో మనకి ఈ భాష్యంలో ఏం చెప్తున్నారు అంటే భౌతిక అపేక్ష లేకుండా కేవలం ఇతరుల శ్రేయస్సు కొరకు వాళ్ళు శక్త్యానుసారం భగవత్ సందేశాన్ని ప్రచారం చేయడమే మరి వారికి ఉన్న ఏకైక లక్ష్యం. సో ఆ రకంగా ఒక శుద్ధ భక్తుడిగా ఆ వయసు నుండే నారదుడు భగవల్లీలను ప్రచారం చేస్తూ భూమండలం అంతా కూడా పర్యటించడం, అది కూడా ఎలా వినయంతో, అసూయ లేకుండా ఈ భూమంతా కూడా ఆయన పర్యటిస్తూ భగవన్నామాన్ని కీర్తన చేస్తూ ఆయన ప్రయాణం సాగించడం, పర్యటన చేయడం జరిగింది. అది ఈరోజు 26వ శ్లోకం. రేపు 27వ శ్లోక చూడొచ్చు. పాంచకల్పతరుభ్యశ్చ
कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। हरे कृष्ण अंदरिकी हरे कृष्ण माताजी प्रणाम। हरे हरे कृष्ण माताजी प्रणाम माताजी माताजी धन्यवाद प्रणाम। कृष्ण माताजी प्रणाम। हरे कृष्ण अंदरिकी ధన్యవాదాలు ప్రణామాలు।